우리 땅에서 키운 밀을 먹고 자란 아이는 자기를 더 사랑하게 될 것이고, 정성 들여 키운 단호박을 먹고 자란 아이는 땀의 위대함을 믿게 될 것이며, 기다림으로 키운 딸기를 먹고 자란 아이는 인내 뒤에 달콤함을 깨닫게 될 것입니다. 건강한 푸드가 사람을 바꾼다는 믿음. SPC의 이런 믿음이 자연과 사람을 더 건강하게 만들고 있습니다. 자연에서 사람에게